ก็สวัสดีทุกคนนะคะ ในเฟซบุ๊ก เพื่อนๆ พี่ๆ น้องๆ ทุกคน มื้อนี้เฮาก็อยู่กับอัน คูโบต้า M6240 คือเก่าค่ะ มื้อนี้เพิ่นจะมาไถหม่องนี้ค่ะ นี่แม่นหมดเลย นี่หม่องนี้ บางไฮ่ก็มีน้ำค่ะ บางไฮ่ก็บ่มี อันนี้มันจะเป็นลักษณะของไฮ่นาอันยาวค่ะ แต่ว่ามันบ่กว้าง เพิ่นก็จะเก็บมุมคือเก่าค่ะ มุมหม่องที่มันแคบก่อน รถมีแต่ขี้ตมค่ะช่วงนี้ เพราะว่ามีแต่นาขี้ตมกับนาน้ำเลยค่ะ ไฮ่นี่ก็น้ำ คันเป็นน้ำเลยมันก็สิบ่ปานนี้ แต่ว่ามันก็สิมีไฮ่ที่เป็นขี้ตม เป็นพอแบบน้ำหน่อยๆ นี่ค่ะ เพิ่นก็จะเก็บมุมสองข้าง สองด้านแบบนี้ค่ะ แล้วก็จะไถข้างๆ ก่อนค่ะ เคลียร์แล้ว ไถด้านข้างก่อน เพิ่นว่าถ้ามีน้ำเพิ่นก็เร่งรถบ่ค่อยได้ค่ะ มันก็จะได้งานช้า ได้งานช้ากว่างานที่เป็นขี้ดิน ที่เป็นผง อันนี้ก็จะเกตปิดทาง อันนี้เป็นทางน้ำลงหรือเปล่าค่ะ มันกำลังสิพัง ก็ปิดให้เขาเจ้านำ ถ้าคันแทขาดหรือว่ามีรอยรั่วของน้ำอีหยังซี้แหมค่ะ เพิ่นก็สิปิดให้ตลอด นี่ค่ะ ทรงของไฮ่นาก็จะเป็นจั่งซี้ ด้านแล้วแล้ว เราก็จะไถเก็บด้านข้างนะคะ คือจั่งข้างเมื่อกี้เลย แม่นอยู่บ่ เพิ่นคือไถเลิกแท้ โอ้ โอ้ เพิ่นสิดันอีก ว่ามันดันแล้วล่ะ ดันบ่ได้แล้วอยู่ ไถเอาดินดันขึ้นไปนะคะ เพราะว่ายามฝนตกน้ำมันก็ลงนี่คือเก่า มันก็เซาะลงคือเก่า เราก็ต้องปิดซุเทื่อ ปิดซุปี นี่ค่ะ ถามเพิ่นมาว่างหั้น มันบ่แม่นหม่องน้ำไหลว่าซั่น โอ้ เขาเจ้าก็มีท่ออยู่พุ้นอยู่เนาะ มันเป็นอัน ดินมันพังลงแหมค่ะ เพราะว่ามันสูงแฮง คันแทมันสูงแฮง เห็นบ่ มันก็เลยพังลงซุเทื่อที่ฝนตกเลย นี่ พิ่นก็ต้องดันขึ้น มันก็จะซ้านำดันนี่แหละค่ะ เสียเวลาจักหน่อย เพราะว่ามันก็สูงลื่นกันเนาะค่ะ ลื่นกันแฮง แต่ไฮ่นี่เพิ่นก็ต้องไถอยู่เด้ค่ะ แต่ว่าเพิ่นขึ้นทางนี้บ่ได้เด้ มันบ่มีทางขึ้น เพิ่นต้องอ้อมมาขึ้นอีกทางหนึ่ง น่าจะเป็นทางพี้ นาท่งเดียวกันค่ะ แต่ว่าเข้าคนละทาง หน้าดินหม่องนี้ก็จะหายไปจักหน่อยค่ะ เพราะว่าเราต้องดันขึ้นเนาะ หม่องหั้นเพิ่นก็จะดันขึ้นให้เขาเจ้านำค่ะ เพราะว่ามันก็พังลงคือกัน นี่ เพิ่นก็จะไถก่อนแล้วก็ดัน ค่อยๆดันขึ้น เพิ่นก็จะดันประมาณนี้ค่ะ แล้วก็จะเก็บมุม เก็บมุมก่อนไถนะคะ เพิ่นก็จะไถทับอันที่ไถด้านข้างตอนแรกนะคะ อันนี้เพิ่นสิใช้วิธีถอยเอาหรือเปล่า โอ้ย บ่ไถวนนะคะ ถอยไปแล้วก็ถอยหลังมาเก็บงานเอา เพิ่นว่านาอยู่นี่ค่ะ มันบ่เป็นน้ำจั่งซี้ มันก็สิแล้วใส่เที่ยงค่ะ แต่ว่าคันมันเป็นน้ำจั่งซี้ มันก็สิใช้เวลาจักหน่อย เบิ่งผานเพิ่น ช่วงนี้รถไถก็สิขี้ตมเกาะจักหน่อย เดี๋ยวสิพาไปเบิ่งหม่องน้ำนะคะ นี่ค่ะ อีกข้างหนึ่ง เพิ่นก็จะถอยหลังเก็บแบบนี้ค่ะ สุดไฮ่เลย ก็บหัวงานค่ะ ไฮ่นี่แล้วล่ะค่ะ เก็บหัวงานทางเดียว เพราะว่าทางพุ้นเขาก็เก็บตั้งแต่แรกๆ แล้วเนาะค่ะ เก็บมุมตั้งแต่แรกๆ แล้วเพิ่นก็ถอยเอา คันถอยเอามันก็สิได้เก็บแต่หัวงานทางนี้